บัดนี้ถ้าว่ามีอานิสงส์มากก็บอกกันแล้วตั๊ว แม่นเฮาสิบ่บรรลุธรรม เข้าใจว่าคำว่าไม่ถึงอรหันตผลในขณะปัจจุบันนี้ ปัจจุบันนี้ แต่ว่ามีจิตสุดท้ายนั่นน่ะ ถ้าหยุดเข้ามาสู่อานาปานสติ หรือลมหายใจนี่ นิ่มนวลนี่ พึงเป็นหมู่มิตรสหายกับอนาคามี เหล่าอนาคามี เป็นผู้ไม่กลับมาเกิดอีกนะ ส่วนว่ามันสิบรรลุธรรมแนวใดหรือบ่แนวใด ส่งไปเถอะ ส่งฌานไปเถอะ เดี๋ยวมันสิเกิดเป็นเอง ปัญญามันสิเกิดแนวใด ถ้าสมถะตัวนี้มันได้แล้ว วิปัสสนาก็เกิดตามกันอยู่แล้ว บ่ซั้นเอิ้นว่าสมถะกับวิปัสสนาเป็นของคู่กันบ่ อันเรื่องประเภทว่ามีความรู้มามากน่ะ มันมีมาพอแฮงแหละ อันนั้นแหละ โตมันสิประหัตประหารกันเอง ในขณะที่ความคิดมันแล่นไปหาผู้นั้น ไปซังผู้นี้ ไปฮักผู้นั้น ไปฮักผู้นี้นั่นน่ะ ความรู้ต่างๆ ในคำว่าอนิจจังทุกขังอนัตตามั่ง ความรู้ต่างๆ ในคำว่าจิตติดที่ไหนย่อมไปเกิดที่นั่นมั่ง มันสิดึงขึ้นมาของมันเองดอกนะ จั่งว่าให้เฮาเฮ็ดไปเรื่อยๆ เถอะ มันสิแยกให้เองดอก เรื่องกายแยกกายแยกจิต อันนี้เป็นขันธ์ อันนี้เป็นนี่ อันนี้เป็นเวทนา สัญญา สังขาร วิญญาณ อันนี้มันสิแยกเป็นหน่วยของไผของมันดอก แม้กระทั่งนอนหลับพุ้น มันก็ยังเห็นกายนอนหลับ อีกตัวหนึ่งมันมาแยกของมันเองอีกต่างหาก ฝึกไปเถอะ มันสิเป็นเอง จนจิตมันเป็นเองพุ้นล่ะ นั่นแหละ ส่วนสำคัญก็คือว่าเฮาต้องสร้างเหตุ เหตุคือลมหายใจกับอุณาโลมนี่แหละ อาการปีติที่เกิดขึ้นระหว่างอุณาโลมนี่คือสร้างเหตุให้ดี มั่นคงให้ดี เดี๋ยวมันมีกำลังมาก แล้วมันสิแสดงของมันเองดอก โดยเฮาบ่ต้องไปละอิหยังมันดอก ทำไปเถอะ ว่าตัดกิเลสต้องอย่างนั้นต้องอย่างนี้ ตามความเข้าใจ ตามความคิดเห็นนั่นน่ะ มันบ่ตัดดอก นั้นเป็นความรู้จำ เป็นแนวทางแห่งการเดินทางเข้าสู่ความรู้จริง พวกรู้จำ ถ้าบ่เอาไปว่าไผ บ่ไปด่าไผ บ่ไปบอกสอนไผ ทั้งๆ ที่เจ้าของบ่ทันเข้าถึงความรู้สึกโตที่มันจริงได้นั่นน่ะ มันก็เลยเกิดกลาย มันสิยืนยันตัดสินโดยอัตตาตัวตน คือความเห็นของเจ้าของเป็นใหญ่ แสดงไปตามความรู้สึกที่เข้าใจว่ามันจริง เวลามีผู้ขัดแย้ง มีผู้ถาม สูนขึ้นโลดแล้ว อันคนละอันกันเด้อ จั่งว่าสร้างฐานที่มั่นให้มั่นคงเถอะ อยู่ในลมหายใจนี่ อยู่ในอาการปีติอันเกิดจากนิ่มนวลระหว่างกลางหน้าผากนี่ เดี๋ยวมันสิแยกไปดอก มันสิเป็นของมันเองดอก ว่ามันสิตัดแบบใด มันสิละแบบใด ละโดยบ่ต้องละเลย รู้ปั๊บ มันก็ละของมันแล้วจั่งซี้นะ รู้ปั๊บโลด มันสิแยกให้เบิ่งดอก แยกธาตุ แยกขันธ์ มันสิแยกให้เบิ่งดอก หลายๆ คนจะมาคิดเอาเด้ ต้องเฮ็ดเอา ถ้าคิดเอาว่ามันสิแยกจั่งใดนอนี่ มันคิดจั่งใดก็บ่ออกก็แล้วกัน จนกว่าว่ามันสิเป็นเองพุ้นน่ะ มันบ่ได้อิหยังมาก ถ้ามันเป็นเองแล้ว โอ้ย มันสิเป็นให้เบิ่งดอก นั่นแหละ แต่ว่าอย่างน้อยๆ มันสิแยกหรือบ่แยก มันสิอิหยังก็บ่อิหยังก็แล้วแต่เถอะ ถ้าเฮาว่าเป็นที่สุดในขณะนี้ ในปัจจุบัน ปัจจุบันคือปัจจุบันขณะนี้ อนาคตคือตายนั่นล่ะ ก็พึงเป็นมิตรสหายกับหมู่เหล่าอนาคามีอยู่แล้ว มันอยู่ในลมหายใจ ลมหายใจบ่ได้มีรูปร่างตัวตน ลมหายใจนั่นน่ะ แต่ผู้ใดเนียนแน่นิ่งอยู่ในลมหายใจได้จนเฒ่าตายนั่นน่ะ เป็นผู้บ่กลับมาก็แล้วกันนานะ แต่ว่ามันสิแยกเอง มันสิฮู้จักดอกนา อันนี้เป็นรูป อันนี้เป็นนาม มันสิฮู้จักเลยล่ะ นั่นอันรูปนี่ อันนี้รูปขันธ์เป็นจั่งซี้เนาะ โอ้ เป็นแบบนี้ มันสิแยกของมันเอง คล้ายๆ กับเฮาสิเป็นผู้เบิ่งมันแยกของมันเองเลยล่ะ นี่เอิ้นว่าตัวรู้ล่ะ ว่านี่ เฮาสิเบิ่งมันแยกให้เบิ่งดอก นั่นแหละ เฮ็ดไปเรื่อยๆ จั่งสิเข้าใจ คิดเอาบ่มีทางเป็นดอก แนวมื้อนี้ ถ้าบ่ได้อันนี้ก็บ่มีทางได้คือกัน ถ้าอยู่ในลมหายใจบ่ได้นะ ส่วนมากมันสิมีแต่คิดเอา อยู่ในลมหายใจไปเถอะ หังเห็นดอกนา บ่แม่นเห็นแบบตาเห็นเด้ มันต้องเป็นตาปัญญาเด้ บ่แม่นตาเนื้อเฮา นั่นแหละ เฮ็ดไปเรื่อยๆ แน่นิ่งอยู่ในนี่แหละ อยู่ในลมหายใจนี่ อยู่ในอุณาโลมนี่ นั่นแหละ มันก็เป็น แต่ว่าเป็นหลักสติปัฏฐานสี่ก็เป็นอยู่แล้ว แต่ว่าวิธีปฏิบัติก็ต้องด้วยโพชฌงค์เจ็ดนั่นเอง นั่นแหละ หรือสิเว้าพุทธวจนะ นั่นแหละ